เป็นตาแพงแท้ล่ะ ซุปตาตัวน้อยๆ หลายปีเอฟซีเฝ้าคอย คอยว่าปีนี้คงดีกว่าเดิม มาใหม่ต่อแต่พี่น้องมาแม่ดูแลส่งเสริม มาลัยมีใหม่มาเพิ่ม มาช่วยประเดิมรับขวัญคนงาม บ้านฮักสาวน้อยมีบ่ อีแม่อีพ่อใกล้ๆ ไตร่ถาม ยามลูกสาวหล่ามายาม ยามลูกสาวหล่ามายาม มื้อแลงพ้อกันอยู่บนเวที เสื้อสาดเตรียมมาให้พร้อม มาเป็นแรงใจลูกสาวคนนี้ เสียงร้องเสียงลำบ่ดี ย้อนหล่าคนนี้น้องใหม่ไต่ดาว ย้อนหล่าคนนี้น้องใหม่ไต่ดาว ขอแรงใจอีหล่า ลุงป้าพากันมาม่วน สาวน้อยลำเพลินล้วนๆ แลงนี้อย่าไปไส มาเตรียมมาลัยรับขวัญคนเก่ง ดนตรีบรรเลงเมิดคืนสอดแจ้ง ยามตาเว็นแดงจั่งไวขึ้นบ้าน สืบสานตำนานหมอลำนี้ มาร่วมยินดีซุปตาน้อย ซุปตาน้อย บ้านฮักสาวน้อยมีบ่ อีแม่อีพ่อใกล้ๆ ไตร่ถาม ยามลูกสาวหล่ามายาม ยามลูกสาวหล่ามายาม มื้อแลงพ้อกันอยู่บนเวที เสื้อสาดเตรียมมาให้พร้อม มาเป็นแรงใจลูกสาวคนนี้ เสียงร้องเสียงลำบ่ดี ย้อนหล่าคนนี้น้องใหม่ไต่ดาว ย้อนหล่าคนนี้น้องใหม่ไต่ดาว ขอแรงใจอีหล่า ลุงป้าพากันมาม่วน สาวน้อยลำเพลินล้วนๆ แลงนี้อย่าไปไส มาเตรียมมาลัยรับขวัญคนเก่ง ดนตรีบรรเลงเมิดคืนสอดแจ้ง ยามตาเว็นแดงจั่งไวขึ้นบ้าน สืบสานตำนานหมอลำนี้ มาร่วมยินดีซุปตาน้อย ซุปตาน้อย สวัสดีค่ะ เอฟซีสาวน้อยเพชรบ้านแพง แล้วก็เอฟซีน้องอุ๋งอิ๋งเนาะค่ะ นี่ก็คือผลงานเพลงที่มุกวรพงษ์กับคุณครูแมวเหมียวนะคะ ได้แต่งแล้วก็เพื่อชื่นชมน้องอุ๋งอิ๋งในการเป็นซุปตาตัวน้อยในวงสาวน้อยเพชรบ้านแพงค่ะ คุณครูแมวเหมียวก็ขอให้กำลังใจน้องอุ๋งอิ๋งตลอดไปนะคะ เป็นคนที่น่ารักแบบนี้ แล้วก็มื้อนี้นะคะ ที่น้องอุ๋งอิ๋งไปออกรายการซูเปอร์หม่ำเนาะค่ะ ก็ขอให้ราบรื่นไปด้วยดีนะคะ มีความสนุกสนานในการออกรายการ บ่ต้องย้านดอกเนาะค่ะเนาะ เป็นครั้งแรกก็อาจจะตื่นเต้น ก็ขอให้กำลังใจนะคะ ซุปตาตัวน้อยของวงสาวน้อยเพชรบ้านแพง และก็ซุปตาตัวน้อยที่อยู่ในใจของเอฟซีตลอดไปค่ะ แล้วก็พ้อกันใหม่นะคะ สวัสดีค่ะ